구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 운전하는 꿈은 일상 속에서 자주 꾸는 꿈 중 하나로 꿈을 꾸는 사람의 삶에서의 주도권, 통제력, 방향성 등을 상징하는 중요한 꿈입니다. 운전하는 행위는 현실에서 자신이 목적지로 나아가는 능력과 방법을 상징하기 때문에 꿈 속에서 운전하는 상황은 자신의 현재 상황, 미래의 계획 혹은 심리 상태를 반영합니다. 운전 꿈은 다양한 해석이 가능하며 꿈을 꾸는 이의 삶의 상황에 따라 그 의미가 달라질 수 있습니다. 운전하는 꿈은 주로 삶의 주도권을 상징합니다. 운전대를 잡고 있는 사람은 자신의 삶을 스스로 통제하고자 하는 욕망을 나타내며 운전이 순조롭게 진행된다면 이는 자신의 삶이 잘 조율되고 있음을 의미합니다. 반면 운전이 어려워지거나 차가 통제되지 않는다면 이는 꿈을 꾸는 사람이 현실에서 삶의 주도권을 잃었거나 어려움을 겪고 있음을 반영할 수 있습니다. 운전하는 꿈은 또한 꿈을 꾸는 사람의 목표와 그 목표를 향해 나아가는 방향성을 상징합니다. 꿈 속에서 운전이 순조롭게 이루어진다면 이는 자신의 목표를 향해 안정적으로 나아가고 있음을 나타냅니다. 반대로 길을 잃거나 목적지에 도착하지 못하는 꿈은 자신의 계획이나 목표에 대한 불확실성 혹은 혼란을 상징합니다. 운전 꿈은 종종 스트레스나 불안을 반영하기도 합니다. 운전 중에 교통사고를 내거나 사고 위험에 직면하는 꿈은 일상 속에서 겪고 있는 불안감, 두려움 혹은 압박감을 나타냅니다. 특히 현실에서 중대한 결정을 앞두고 있거나 중요한 책임을 맡고 있는 사람이 이러한 꿈을 자주 꾸게 됩니다. 운전 꿈은 또한 사람 간의 관계에서 자신의 역할을 반영하기도 합니다. 특히 꿈 속에서 다른 사람을 태우고 운전하는 상황은 그 사람과의 관계에서 자신이 주도적인 역할을 하고 있음을 나타냅니다. 꿈 속에서의 동승자는 꿈을 꾸는 사람의 삶에서 중요한 인물일 수 있으며 그들과의 관계에서 자신이 주도권을 가지고 있거나 그들을 책임지고 있음을 상징합니다. 운전이 순조로운 꿈은 꿈을 꾸는 사람이 현재 삶에서 통제력을 가지고 있으며 자신의 목표를 향해 안정적으로 나아가고 있음을 나타냅니다. 이는 직장에서의 성공, 개인적인 목표 달성 혹은 인간관계에서의 안정감을 상징할 수 있습니다. 순조로운 운전은 자신의 삶에 대한 자신감과 능력을 반영하며 긍정적인 꿈으로 해석됩니다. 실제 사례의 한 사업가가 새로운 사업을 시작하면서 순조롭게 차를 몰고 목적지에 도착하는 꿈을 꾸었으며 이는 그가 사업에서 성공적인 출발을 하게 될 것이라는 긍정적인 상징으로 해석되었습니다. 길을 잃는 운전 꿈은 꿈을 꾸는 사람이 자신의 목표나 방향성에 대해 혼란을 느끼고 있음을 나타냅니다. 이는 특히 중요한 결정을 앞두고 있거나 인생의 전환점에서 선택을 내려야 할 때 자주 나타나는 꿈입니다. 길을 잃는 꿈은 자신의 계획이 명확하지 않거나 불안정한 상황에 직면해 있음을 의미할 수 있습니다. 실제 사례의 한 학생이 진로를 결정해야 하는 시점에서 길을 잃는 운전 꿈을 꾸었으며 이는 그가 미래에 대한 불확실성과 고민을 느끼고 있음을 반영했습니다. 운전 중 사고가 나는 꿈은 꿈을 꾸는 사람이 현재 겪고 있는 스트레스나 압박감을 반영합니다. 이는 직장 내에서의 중압감, 가정 내에서의 갈등, 혹은 중요한 책임을 지고 있을 때 자주 나타나는 꿈입니다. 사고가 나는 꿈은 자신의 삶에서 예상치 못한 문제가 발생하거나 자신이 통제할 수 없는 상황에 직면했음을 상징할 수 있습니다. 실제 사례의 한 사람이 직장에서의 과도한 업무 부담을 느끼던 중 교통사고가 나는 꿈을 꾸었으며 이는 그가 업무 스트레스로 인해 정신적으로 불안한 상태임을 나타냈습니다. 다른 사람을 태우고 운전하는 꿈은 꿈을 꾸는 사람이 그 사람과의 관계에서 주도적인 역할을 하고 있음을 나타냅니다. 이는 가족, 친구, 혹은 동료와의 관계에서 자신이 그들의 삶에 중요한 영향을 미치고 있거나 그들을 책임지고 있음을 상징할 수 있습니다. 실제 사례의 한 부모가 자녀를 태우고 운전하는 꿈을 꾸었는데 이는 그가 자녀의 인생에서 중요한 역할을 하고 있으며 그들의 미래에 대해 큰 책임감을 느끼고 있음을 나타냈습니다. 운전 중 차가 고장나는 꿈은 꿈을 꾸는 사람이 현재 자신의 계획이나 목표에서 예상치 못한 문제에 직면했음을 나타냅니다. 이는 직장에서의 프로젝트 실패, 개인적인 목표에서의 좌절, 혹은 관계에서의 문제를 반영할 수 있습니다. 차가 고장나는 꿈은 자신의 삶에서의 한계나 장애물을 상징하며 그 문제를 해결해야 함을 암시합니다. 실제 사례의 한 직장인이 새로운 프로젝트를 진행하던 중 차가 고장나는 꿈을 꾸었으며 이는 그가 프로젝트에서 문제를 겪고 있음을 나타내는 꿈이었습니다. 어두운 길을 운전하는 꿈은 꿈을 꾸는 사람이 불확실한 상황에 처해 있거나 미래에 대한 두려움을 느끼고 있음을 나타냅니다. 어두운 길은 자신의 목표나 계획이 명확하지 않거나 그 과정에서 어려움이 예상됨을 상징할 수 있습니다. 이러한 꿈은 자신의 불안과 두려움을 반영하며 미래에 대한 걱정을 나타냅니다. 실제 사례의 한 사람이 직장 내에서의 불확실한 미래에 대한 고민을 하던 중 어두운 길을 운전하는 꿈을 꾸었으며 이는 그가 미래에 대한 불안감을 느끼고 있음을 반영했습니다. 빠르게 운전하는 꿈은 꿈을 꾸는 사람이 현재의 삶에서 속도감 있게 나아가고 있음을 상징합니다. 이는 특히 직장에서의 빠른 성과 혹은 인간관계에서의 급진전 등을 나타낼 수 있으며 긍정적인 의미로 해석될 수도 있지만 지나치게 빠른 속도는 또한 과도한 스트레스나 압박을 나타낼 수 있습니다. 실제 사례의 한 사람이 승진을 앞두고 빠르게 차를 몰고 목적지에 도착하는 꿈을 꾸었으며 이는 그의 경력에서 빠른 성장을 상징하는 꿈으로 해석되었습니다. 브레이크가 듣지 않는 꿈은 꿈을 꾸는 사람이 현재의 상황을 통제할 수 없다는 느낌을 반영합니다. 이는 일상에서의 스트레스, 중요한 책임, 혹은 관계에서의 문제를 나타낼 수 있으며 자신의 삶이 자신이 통제할 수 없는 방향으로 흘러가고 있음을 상징합니다. 실제 사례의 한 사업가가 사업에서의 어려움을 겪으며 브레이크가 듣지 않는 차를 운전하는 꿈을 꾸었으며 이는 그가 사업에서의 통제력을 상실한 상태임을 나타냈습니다. 강이나 바다를 자동차를 타고 운전하는 꿈 간절하게 바라던 것이 이루어질 것을 예시하는 좋은 길몽이다. 고장이나 사고로 인해서 차가 멈춘 꿈 현재 하고 있는 일이나 사업, 계획, 모임 등이 깨질 것을 암시하는 꿈이다. 교통사고가 나서 죽거나 다친 것을 본 꿈 가까운 지인에게 안 좋은 일이 생길 징조를 암시하는 꿈이다. 기분 좋게 운전을 하면 어떤 사업회를 경영하거나 지휘권을 갖게 된다. 나와 운전기사만 탄 버스를 타는 꿈 현재 추진 중인 일이나 권리 등이 순조롭게 잘 성사될 것을 의미한다. 낡은 차를 운전하는 꿈 하고 있던 일이나 사업 등으로 인해 돈이나 재물에 손해가 생길 것을 암시하는 꿈이다. 내 차를 다른 사람이 운전하는 꿈 내가 가지고 있는 이권이나 권리를 빼앗기고 있다는 것을 암시하는 꿈이다. 내가 탄 자동차의 운전기사가 투덜거리면서 운전하는 꿈 자신이 현재의 마음속에 불평불만이 가득 차 있음을 암시하는 꿈이다. 내가 탄 차가 전복되는 꿈 사업이 실패하고 소원이나 결혼 등이 좌절될 것을 암시한다. 만약 차가 아래로 굴렀다면 사업이 크게 실패할 징조의 꿈이다. 다른 사람이 자신의 차를 대신 운전한 꿈 자신이 해야 될 일을 남에게 빼앗기게 됨 똥차가 내 집에 똥을 퍼가는 꿈 재물을 잃게 되거나 체납 세금을 납부하게 될 것을 암시하는 꿈이다. 무리를 운전하는 꿈 배에 타고 키 또는 선박 운전대를 보거나 붙잡는 꿈 직업, 직장에 관련된 발전 내지 용성을 누리게 된다. 버스를 운전사와 자신만 타고 간 꿈은 어떤 방해적인 여건, 시비의 대상이 없이 자기 권한을 마음대로 과시하게 된다. 버스창 밖에서 시원한 바람이 들어오는 꿈 만족할 만한 이성과 교제할 것을 예시하고 나아가 결혼까지 고린할 수 있을 것을 예시하는 꿈이다. 비오는 날 운전하는 꿈 진행 중인 일이나 사업에 문제가 생길 것을 암시하는 꿈이다. 비행기를 운전하는 꿈 신분의 상승이나 명예가 상승할 것을 예시하며 집안에 좋은 일이 생길 예시이다. 산 정상에서 버스를 운전하는 꿈 평소 바라던 소원이나 바람이 이루게 될 것을 예시하는 꿈이다. 새 차를 운전하는 꿈 계획하고 있거나 준비하고 일이나 사업이 순조롭게 이루어질 것을 예시하는 좋은 꿈이다. 수시로 차선을 변경하며 운전하는 꿈 현재 자신의 마음이 방황하고 있는 것을 암시하는 꿈이다. 애인과 함께 드라이브하는 꿈 현실에서의 순조로운 애정관계를 상징하는 꿈이다. 혹은 혼담이나 결혼 생활이 원만하고 부드럽게 흘러가는 것을 예시한다. 어떤 사람이 차를 타고 내 집으로 들어오는 꿈 어떤 단체나 회사의 대표가 사업상의 일로 타협할 일이 생기게 될 것을 의미한다. 여러 사람이 탄 차를 자신이 직접 운전하는 꿈 어떤 일을 자신의 생각대로 처리하고 싶어하는 자기의 마음이 표출된 꿈이다. 여러 대의 자가용이 자기 집 마당에 정차되어 있는 꿈 현재 진행하고 있는 일이나 사업에 협조자가 많이 생길 것을 예시하는 꿈이다. 외제차를 운전하는 꿈 자신이 몸담은 조직이나 단체, 직장 등에서 리더가 되어 이끌어갈 것을 예시하는 꿈이다. 운전면허증 없이 운전하는 꿈 어떤 것에도 구속받지 않고 자신의 욕망을 해소하고 싶은 심리를 나타내는 꿈이다. 운전수가 차에 실은 짐을 부리는 꿈 많은 일거리로 인하여 분주다사하게 된다. 생산, 직업, 수출입 등이 있다. 운전을 하는데 안개가 잔뜩 끼어 있는 꿈 안개로 인해 앞을 분간할 수가 없는 꿈은 갑자기 질병에 걸리거나 재난이 생길 징조의 꿈이다. 운전 중에 길을 잘못 뜨는 꿈 자신의 잘못된 판단으로 인해 앞으로의 일을 그르칠 수 있음을 알려주는 꿈이다. 운전하는 사람의 실수로 사고 내는 꿈 머지않아 자신에게 어떤 변화가 생기고 그에 따라 환경 적응도 잘함을 말합니다. 운전하다가 갑자기 서는 꿈 예상하지 못한 장애가 생겨 고생할 징조의 꿈이다. 음주운전하는 꿈 현실에서 자신의 잘못으로 인해 다른 사람에게 피해를 주게 될 것을 암시하는 꿈이다. 자동차 바퀴가 빠지는 꿈 가정이 파탄에 이르거나 사업이 부도를 맞게 될 징조에 좋지 않은 꿈이다. 자동차 바퀴에 바람이 빠져 있는 꿈 친구 또는 부부간의 다투거나 싸움이 일어날 징조의 꿈이다. 그러므로 당분간 매사 언행에 조심해야 할 것을 알려주는 꿈이다. 자동차 바퀴축이 부러져 있는 꿈 경찰서나 파출소 같은 곳에 불려가 취조를 당할 징조의 꿈이다. 자동차가 강물에 빠지는 꿈 하고 있는 일이나 사업이 자신보다 더 큰 쪽으로 흡수될 것을 의미한다. 자동차가 고장나서 멈추는 꿈 어떤 경쟁자로 인해 추진 중인 일에 방해받게 될 것을 암시한다. 자동차가 고장이 나서 못 가는 꿈 계획한 일이 뜻대로 진행되지 않고 혹은 건강에도 이상이 생길 징조의 꿈이다. 자동차를 운전하는 꿈 현재 진행 중인 일이 순조롭게 이루어질 것을 의미한다. 자동차를 운전해서 눈길을 달리는 꿈 자신에게 창조적이고 새로운 영감이 솟아나게 되거나 지식과 교양을 싸는 것에 관심이 생길 꿈이다. 자동차를 타고 기분 좋게 질주하는 꿈 현재 진행 중이거나 추진하는 일들이 순조롭게 진행될 것을 예시하는 꿈이다. 자동차를 타고 꽃을 구경하는 꿈 오랫동안 만나지 못하던 친구를 만날 것을 예시하는 꿈이다. 자동차를 타고 여행을 다니는 꿈 만약 취준생이라면 취직이 되고 수험생이라면 합격할 것을 예시하는 꿈이다. 자동차에 불이 나는 꿈 하는 일마다 술술 일이 잘 풀리고 운수대통할 징조의 아주 좋은 길몽이다. 자신이 운전하는 승용차가 수렁에 빠지는 꿈 자신이 운전하는 승용차가 수렁에 빠지는 꿈은 진행 중인 사업이 자금난이나 운영난에 빠져 힘들게 된다. 자신이 자동차 기사가 되어 운전을 한 꿈 자신이 지휘자나 책임자 또는 사업 경영자 등이 됨 자신이 자동차에 치여서 죽는 꿈 어떤 방법에 의해 사업이나 추진 중인 일이 크게 성공하여 재물을 쌓게 되거나 이권, 명예 등을 얻게 될 것을 예시한다. 자신이 자전거를 운전하고 남을 태우고 가는 꿈 어떤 사람과 동업하게 된다? 자신이 탄 차가 공중을 나르는 꿈 현재 하고 있는 일이나 사업체가 세상에 알려질 징조의 꿈이다. 졸음 운전하는 꿈 계속되는 일로 인해 몸이나 마음이 많이 지쳐있음을 암시하는 꿈이다. 차 앞쪽이 바깥으로 향해 있는 꿈 자신이 하고자 하는 일이 확실한 계획 아래 속전속결되어질 것을 예시하는 꿈이다. 차 주변에 많은 사람이 몰려있는 꿈 어떤 업체에 많은 사람이 같이 청원하거나 시비를 제기할 일이 생길 것을 의미한다. 차가 강물에 떠내려가서 사라지는 꿈 반대 세력이나 보다 더 큰 세력으로 인해서 사업 기반을 잃게 될 것을 암시하는 꿈이다. 차가 떠나버려서 타지 못하는 꿈 청탁이나 단체 가입 등에서 탈락할 징조로 취직, 입학, 현상 모집 등에서 탈락하게 될 것을 암시한다. 차가 수렁에 빠져 애를 태우는 꿈 추진 중인 사업이 경영난에 빠질 징조의 꿈이다. 결국은 자신만 빠져나와 발을 빼게 될 것을 암시하는 꿈이다. 차를 신나게 운전하는 꿈 기업체를 운영하거나 지휘권을 갖게 되고 가정을 잘 이끌어가게 될 것을 예시하는 꿈이다. 차를 운전하고 있는 꿈 자신의 운명이나 감정을 조절하고 있거나 조절하고 싶어 하고 있다는 것을 나타내고 있다. 차를 운전하다가 절벽으로 추락하는 꿈 자신이 가장 믿었던 친구나 연인에게 배신당하여 괴로워질 것을 암시하는 꿈이다. 차를 타고 달리는 꿈 조만간 이성과의 교류가 이루어질 징조의 꿈이다. 차만 쳐다보고 타지 않은 꿈 청탁한 기관이나 혼담자의 내부 사정 등을 자세하게 알아볼 일이 생길 꿈이다. 차바퀴가 뻑뻑하게 회전하는 꿈 진행 중인 일의 중간에 방해물이 나타나 좌절하게 될 것을 암시한다. 차에 다친 사람을 태우고 운전하는 꿈 어떤 일을 처음부터 다시 해야 되거나 수정 보완할 일이 생겨 고통받게 될 것을 암시한다. 차에 시체를 씻고 운전하는 꿈 오래도록 재물운이 올라가서 차분하게 돈을 벌 징조의 꿈이다. 차에 휘발유를 넣는 꿈 현재 진행 중인 사업에 많은 자금을 투자하게 될 것을 예시한다. 친구가 운전하는 꿈의 몸 진행하고 있는 일이나 사업에서 협력자와 함께 문제를 풀어나갈 것을 예시하는 꿈이다. 택시기사가 엉뚱한 곳으로 운전을 하는 꿈 윗사람의 말을 무시하고 자유분방한 행동을 하다가 망신을 당하게 된다. 트럭의 음식이나 짐승, 상품, 연료 등을 가득 실어 집으로 가져오는 꿈 조만간 계획하고 있던 일이나 사업으로 큰 재물을 얻게 될 것을 예시하는 아주 좋은 길몽이다. 트럭을 운전하는 꿈의 몸 어떤 일 덕분에 겸허하고 온화한 마음을 갖게 될 것을 의미하는 꿈이다. 펑큰한 차바퀴를 고치는 꿈 현재 진행 중이거나 계획하고 있는 일에 대해 점검하고 이로 인해 좋은 결과라 생길 징조의 꿈이다. 홀로 운전하다가 추락하는 꿈 다른 사람 때문에 금전의 손해를 볼 것을 암시하는 꿈이다. 홀로 운전하다가 추락하는 꿈